މިގަޑީ ފާހަގަކޮށްލާ މުހިއްމު ސުރުޚީތަކުގެ ތެރޭގަ، ގައުމީ ޔުނިވަރސިޓީން ހިންގާ އިސްލާމިކް ޝަރީޢާ ކޯހުގެ ޕީއެޗްޑީ ޕްރޮގްރާމްތަކަށް ހޮވޭ ހުރިހާ އިމާމުންނަށް ކޯހުގެ ހުރިހާ ހަރަދެއް އިސްލާމިކް މިނިސްޓްރީން ކުރަން ނިންމުން. އަލިފް ހިމަންދޫގަ މުޅިން އަލަށް އިމާރާތް ކުރުމަށް ސަރުކާރުން ނިންމާފަވާ ފުލުހުންގެ މަރުކަޒުގެ ބިންގާ އަޅާ އަމަލީ މަސައްކަތް ރަސްމީކޮށް ފެށުން. ސަރުކާރުގެ ބައެއް ސިޔާސަތުތަކާ ހިތްހަމަޖެހިވަޑައިނުގެން ފާޑު ވިދާޅުވަމުން ގެންދަވާތީ، ރައްޔިތުން މަޖިލީހުގެ ކޮމިޓީތަކެއް ކަމަށްވާ މާލިއްޔަތު ކޮމިޓީއާ ސަލާމަތީ ހިދުމަތްތަކާ ބެހޭ ކޮމިޓީން ވަކިކޮށްފައިވާ ހިތަދޫ މެދު ދާއިރާގެ ޕީއެންސީގެ މެމްބަރު އަޙްމަދު އަޒާން މަރްޒޫޤް އަލުން އެ ދެ ކޮމިޓީއަށް އައްޔަން ކުރުން. މީގެ އިތުރުން، އަލިފް ހިމަންދޫ ސިއްހީ މަރުކަޒުގެ އާ އިމާރާތް ރައީސް ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ހުޅުވައިދެއްވި ހަބަރަކީވެސް މިގަޑީ ފާހަގަކޮށްލެވޭ މުހިއްމު ސުރުޚީ. މި ހަބަރުތަކާ އަދިވެސް އިތުރު ހަބަރުތައް ބައްލަވާލެއްވުމަށް އަޅުގަނޑުމެންގެ ވެބްސައިޓް cnm.mv އަށް ޒިޔާރަތްކޮށްލައްވާ. އަދި އަޅުގަނޑުމެންގެ ސޯޝަލް މީޑިއާ ޕްލެޓްފޯމްތައް ބައްލަވާލައްވާ.